พี่น้อง ข้อยไปซื้อกุ้งมา เขาขายอยู่แผงหั่น ขายอยู่แผงหั่นโลเท่าใด โล 13 ยูโรพี่น้อง แต่ว่าข้อยซื้อมานี่ เพราะว่าข้อยจะมาแช่แข็งไว้หั่นนะ เขาเจ้าก็เลยบอกว่าอยู่แผงหั่นบ่สามารถแช่แข็งได้แล้ว เขาเจ้าก็เอาเหลืออยู่กล่องให้ แล้ววันนี้ราคาเขาเจ้าไล่ให้ข้อยนี่มีแต่ 9 ยูโร แต่ว่าอยู่แผงหั่นกิโลหนึ่ง 13 ยูโรพี่น้อง เขาเจ้าไล่เงินผิดหรือว่าคิดผิดบ่ 2 กิโลได้นี่ ได้มานี่ได้ อยู่ในราคา 9 ยูโร แต่ว่าอยู่แผงหั่นขาย 13 กับ 14 ยูโรพี่น้อง ข้อยคิดว่าเขาเจ้าคิดเงินผิดบ่หรือว่าจั่งใด แต่ว่าก็อย่าเถาะ ก็คืนกำไรให้ลูกค้าแด่ คิดเงินผิด คิดเงินถูกก็บ่กลับไปแล้วเด้อ ค้านย่าง มื้อนี้จิเอามาแช่แข็งไว้พี่น้อง เดี๋ยวก็จิเริ่มเข้าคริสต์มาส เริ่มเข้าปีใหม่แล้วก็จิซื้ออีหยังมาตุนไว้ เพราะว่าเครื่องปีใหม่เริ่มราคาก็อยู่พี้ ธรรมดานี่ราคา 9 ยูโร 10 ยูโร แต่ว่าช่วงปีใหม่หั้นนะ 15 18 ไปจั่งซั้นพี่น้อง เพราะฉะนั้นเราก็เลยเริ่มซื้อของมาตุนแล้วว่าซั่นซะ